講到護工，當多人可能想著个係臺東護工。毋過在桃園楊梅，舊名安做伯公公个護工，乜有當多个古好講。前一站尞涼期間，護工都當鬧熱，有火車藝術節活動同文化夏令營這兜。珍貴个係，這兜內容攏同在地个發展个頭來尾去有當大个關係。有在地團隊都邀請當地居民同熱心个人，共下來辦夏令營，帶小學生學客話，乜演出客家戲劇，過一個豐富又當客家个尞涼。來看記者許麗玲、周建輝个報導。 在當多細人仔都尞暑假仔，桃園楊梅个護工國小校園裡肚，暑假期間煞共樣都當鬧熱。原來係有一群細人仔在學校裡肚參加夏令營，教室裡肚傳來个一陣一陣打竹笛个聲音。 伯公啊，伯公啊， 楊家山，楊家山。趕暑假，接近客家，家長為細人仔報名夏令營，這兜學生仔就對學講客、念謠，再過跈等先生拿等竹板，對拿到敲，打出節奏，再過加入念謠。這兜細人仔學習力當強，兩下半就學到當有班。 因為這竹笛仔吼，係𠊎等客家人平常時唱山歌啦，係念童謠該下，大家係會用到个竹笛仔嘛。所以這擺𠊎等个音樂夏令營這片，𠊎係想講，摎先生，音樂先生有參詳過講，用這个做得無？結果𠊎發覺講還會做得。 當珍貴个係夏令營个師資，做盡都係對地方來个，毋單淨有在地个居民，還有客語薪傳師同地方同業員。讀大學个學生仔，乜趕尞暑假留鄉做吹鼓員，大人細子共下搞。在夏令營當中，短短个5日內，愛學用客話來演出。學員儕儕都把握時間，煞猛緊練，跈等先生學。 這下𠊎火著咧！ 這下𠊎火著咧 ！𠊎會摎所有人食忒。 𠊎會摎所有人食忒。 好，對，要做表情做出來哦，要記得哦。 這擺有設計个，毋只係分佢做戲劇摎歌曲个練習摎表演啊，還有做个，你分做佢會表演个家伙條、衫仔。佢話，你因為這擺个主題係護工四寶服嘛，你講，分你兜去畫這擺个主題个東西，做得分你兜上場表演个一個東西恁樣呢。 我們這次夏令營呢，有叫我們自己畫扇子，可以帶上台表演。 你畫了什麼？ 我畫了老虎跟獅子，因為這次我們的主題是富岡虎嘛，所以呢，我就畫了老虎。然後這邊有用富岡虎嘛，所以我們這隻虎就用可愛的圖案來代表。 大部分个細人仔都無麼經驗，毋識參加戲劇演出，乜毋多曉講客。毋過認真做得跈等故事發展，儕儕都當想愛試，用心去想各各个角色。 他是壞人，他要把其他人都吃掉。就例如像這句「食忒」，所以演的時候要很兇、很大聲。 所以你本來會客家話嗎？ 哦，我不會，我就是來這邊練習問老師。 我在夏令營有學到客家話，把下面的人當作石頭。 我夏令營學了打鼓。 怎麼打呢？ 這樣。 會不會很難？ 不會。 有先生帶等，練了練，這兜學生仔定定仔克服緊張，企上舞台。念加幾擺，練加幾擺，這幾日下來，總算毋會再過生疏咧。拿出道具，拿等钁頭，準備愛打正起水。 大家歇睏一下，歇睏一下，相信𠊎俚再過處理兜仔，再會較順一息咧，水就出來咧。 在戲劇肚項做村長个學員，帶等當多村民打井煞無成果，當無奈何就做得頭那緊搖。這兜細演員當融入劇情，做戲做到有手有腳。 我們演的這個劇是在講說，一群村民們因沒有水而在鑿水井。裡面有個來旺，他很調皮，把水井搶走了。最後，獅、豹、虎三個動物來拯救大家。佢講个內容係講，天旱，大天旱，還會尋地打井嘛，打井，𠊎大家當煞猛來打井。還因為其實伯公个所在本來當高崗，頭擺講也無當方便講有水好食，所以大家也真辛苦，所以在地來位，其實在地哦，堵堵好有兩隻井當重要个故事哦。所以這个故事就堵有把恁呢个井帶落來，所以伯公崗个有隻井帶落來，堵好摎恁呢个伯公崗个地方做得結合。 富岡當地有兩個重要个井，其中一個在該片伯公下下背，另外一個就係在火車頭脣項个這伯公崗老井，乜有人講係生命井。因為在火車頭脣項，頭擺就當多做工个工人佢兜呢，會來這片取水來解渴。還過毋單淨恁呢呢，乜係頭擺居民愛取水、愛過日个一個重要个井水來源。 毋管係大井頭、兩方井，還係講寬廣井嘛，其實全部講到𠊎等頭擺米个文化，佢頭擺其實富岡附近全部產米嘛。毋管大埤啊、新屋還係講南面楊梅湖口。毋過這幾年其實大家還無食米，這个元素還看毋到咧，連農耕啊、倉庫个無麼人都愛用。啊就講，做得用井个方式分幾多人想到，頭擺大家係毋係用井，毋係這下用自來水。 富岡就係因為有火車頭，正會發展一隻聚落，正開始繁榮起來。啊，再來呢，這附近呢，當多米，新屋啊、觀仁啊、沙仔該片呢，楊梅這片呢，係種米个地方，所以這邊有稻米之鄉。 楊梅富岡又安做伯公崗，頭擺主要係發展農業，因為有火車頭就係米个集散地。另外居民下下愛用到个水井這兜，都係伯公崗真實个發展痕跡。當特別个係這兜點點滴滴，都分主辦單位設計到戲文肚項。 大部分遊客講个係華語个一個表現，該第二个話係去搞尞、唱跳、打扮，比等開始練習个歌謠吼，來分細人仔過多學習。 這個夏令營是就是客家歌謠的一個學習形式，所以我就覺得說，那很棒，因為小朋友會覺得唱歌好像會沒有國界，然後又可以從中就是稍微跟會講客家話的小朋友一起有互動，那又是在這個環境，我也是第一次來，對，我就覺得，還蠻有趣的。 伯公崗係一隻主要講海陸腔个客家庄，歷史當久个，有豐富个故事。這點乜想到有兜家長特別帶等細人仔跨區報名，希望做得來體驗伯公崗个人文風情。 其實哦，細人仔佢兜毋會差，佢兜盡用心來學習，毋過佢兜个講實在話吼，佢兜行業能力哦，實在還係過加強啦。因為這後生个阿爸阿姆吼，可能在屋下也較少摎佢兜講客語。哦，除了講有隔代个阿公阿婆渡个細人仔哦，佢對客語个部分可能會較會講到。哦，這擺个細人其實程度差盡多啦，所以𠊎兜教學也有點辛苦啦。 𠊎這區个細人有當多全毋會講客，真个係全毋會講。所以佢兜上課个時節，先生講客語，其實當多細人會問𠊎講：「先生，這係麼个意思？」𠊎根本聽毋識，聽毋清楚。所以𠊎係一段時一段時教佢兜啦。 練了幾日過後，這兜學員愛上場了。特別个係表演以前，佢兜就揹等背包仔，準備好去愛去表演个場地。主辦單位个思考就係舞台愛同一般个舞獅無共樣，佢兜今晡愛仰仔同社區結合起來，盡尾決定演出个舞台就在學校脣个十二祠。 分這學生吼，又知講𠊎俚客家文化，分學生多了解𠊎俚客家客家語，然後推廣𠊎俚這位南區吼，所有學生他的一個落落大方都在表演，分佢有這個機會。 一開始其實因為第一個晚上也十二祠个部分，係講，佢講係毋係義廟，無在該頭辦。毋過𠊎係摎佢兜講，這係萬山爺廟，其實對在地有當重要个地位啦。毋管係頭擺到這下，佢全部係在富岡人、伯公崗人，佢講舊啦，7月11，中元个時節，佢兜特別會拜該大祖啊、信仰，老輩个遊子，講帶老輩个伯公崗个人，佢乜當當轉來這片看大祖啊。 有百年文史內涵，又舊又慢个伯公崗，因為有這兜較當有活力。這齣戲劇个主角係細人仔，毋過社區附近个居民、各單位，乜因爭這兜細人仔，大人細子都共下加入。 學校係訓練个場所，還廟呢，𠊎就來做一隻小小个舞台，自家來佈置。𠊎戴車頭船，佢戴學校船。 仰想愛來𢯭手啦？ 後生人恁有心啊，有心啊，𠊎兜係在地个居民，所以就摎佢𢯭手做。 一來也係錢無多啦，恁樣先場所就盡量講毋使租恁樣，因為加兜人數，事總做較遽，做較遽啦，恁樣啦。啊，一來人啊有火車啦，做得𢯭載兜道具。 人講人多好做事，水大好行船。這齣戲就倚恃在地居民恁熱心投入，共下來布擺，新義祠脣項个行廊，無兩下半就分人布擺到當溫馨。當重要个係還有戲齣肚項个道具、井，乜係這歸大陣人共下完成个。 大家都絞盡腦汁，毋知仰般去做這隻井，大家想用一隻紙枋个圍起來就好咧吼。但係呢，先生講愛有水个意象，所以大家想愛仰般形來代替个水，愛仰般形來讓它可以很湧泉。所以呢，我們就發想了啊，環保的意識，就拿了垃圾袋，拿來剪一剪，剪一剪，然後弄上去。 三兄四弟一條心，同細人仔來搭舞台，同佢兜加油。這兜細人仔在營隊肚項乜有脫颖成長。 有一點緊張，但是還是很想演，所以就是 那你的手是怎麼回事？ 就怕忘記，然後前面準備要上台的時候，趕快複習一下，然後就上台的時候再演。 不太會說的，他可以唱客語歌；那比較會說的客語口白，那甚至是在這個故事當中，他可以了解到之前的文化習俗，還有一些我們長輩的故事。對，我覺得在客語的語言學習上面，我覺得我們要給他更多元的方式，這孩子才會有興趣。 所有个人上緊練，就係為著愛上場个。 一定係中頭都街頭音，海街。 一天个下晝，家長、先生，還有居民鄰舍，大家都來了。大家坐在矮凳仔項，同行廊變做个搖滾區，當期待愛來看這兜細人仔學習个成果。 他回去跟我用客家話做了很多的對話，而且他教我怎麼唱這個歌。然後他對一個感覺好像學了一個外國的語言，然後他對自己很有自信，然後很喜歡，然後這個早上晚上都在練習，眼睛一睜開就開始練台詞。 𠊎從桃園平鎮過來，𠊎女兒有參加這夏令營，然後𠊎當歡喜來看佢个表演。 王姑啊，這口井係鄉親，這兜打拚个成果，你仰會就恁樣霸佔呢？ 學員在短短个無一禮拜个夏令營當中，對原旦會畏羞會驚生，到盡尾做得拿出勇氣，有自信个上台，這兜對先生來講，就試著當安慰。 其實一開始大家都非常的緊張，然後還好他是5天，差不多熟的差不多了，開始外放了，這個時候演出來的戲最好看。 係因為有上課，和先生摎佢兜加油，佢兜這下，今日係表現係當好啦，敢唱歌乜唱當大聲咧，嘛當敢表演出來。 毋單淨大聲唱、大聲講客，在客語先生用心指導下，逐個學員都學曉了幾句个基本个客話。一開始毋曉講客个細演員，這幾日仔三緊學乜有進步。對唱跳同唸謠當中接近客家，這兜學員對頭下嘛聽人講古，到盡尾做得當滑溜个對人講故事。雖然講看起來還係會緊張，毋過這兜都係同客家盡真實个接觸。 這擺營隊𠊎負責个係音樂个部分，所以主題歌𠊎選个客家歌摎盡重要个曲調，撐船調。那在劇本裡面選擇符合情境的歌詞套路之後，由我來上遊戲課、音樂課、律動課，讓小朋友在玩啊、在活動、在比賽的時候，就學會了兩首歌謠和兩首念謠。 這兩首童謠裡背都配合𠊎俚个擴音班落去來講，其實變成有該童謠裡背就較多佢个元素出來个，係有較生趣。 結合行號、畫圖、歌謠同戲劇个夏令營，帶等細人仔行兼社區，接觸客家，一步一步仔感受伯公公个魅力。